আঁর নবীর সাহাবী সূরা এখলাস শরীফর ফজিলতত বর্ণনা গরেদ্দে আঁর নবীর সাহাবী হযরতে আবু হুরায়রা, যিবা আঁর নবীত্তুন 5374গো হাদিস আঁর নবীর জবানদি শুইন্যে এবং মুখস্থ গরি ফেলাইয়্যে, সবচাইতে বেশি হাদিস রেওয়ায়ত গইজ্জে দে ইবা, ইবার নাম আবু হুরায়রা। অবু ইবা হদ্দে, নবীর সাথে একদিন আঁই আছিলাম, দেখিলাম দে একজন সাহাবী সূরা এখলাস শরীফ ফরনত আছে। আঁর নবীয়েও এগিন দেইক্যে, দেখনর ফরে নবীয়ে হদ্দে, "ওয়াজাবাত, ওয়াজাবাত", তার মানি ইবার উঅর ওয়াজিব অই গিয়ে, অবধারিত অই গিয়ে। বড় গরি হন, সুবহানাল্লাহ। হদ্দে ওয়াজাবাত, আঁর নবীয়ে হদ্দে ইবার উঅর অবধারিত অই গিয়ে, ওয়াজিব অই গিয়ে। সাহাবী অলে হদ্দে, নবীরে, ইবা মাত্র সূরা এখলাস শরীফ ফরিগিয়ে দে না, অনে ওয়াজাবাত হইতে লাইগ্যন, ওয়াজিব অই গিয়ে, অবধারিত অই গিয়ে, এন হইতে লাইগ্যন। কি অবধারিত অইয়্যে দে, কি ওয়াজিব অইয়্যে দে, এক্কানা ন হইবান না? আঁর নবীয়ে হদ্দে, ইবার উঅর হদ্দে ওয়াজিব অই গিয়ে, কি হইত ফারো না? হদ্দে ওয়াজাবাত লাহুল জান্নাহ, হদ্দে ইবার উঅর জান্নাত ওয়াজিব অই গিয়ে। সাহাবী অলে হদ্দে, নবীরে, কিল্লাই ইবার উঅর জান্নাত ওয়াজিব অইয়্যে দে? হদ্দে ইবার জবানদি সূরা এখলাস শরীফ ইবা তেলাওয়াত গইজ্জে, এতল্লাই আঁই নবী ইবার উঅর আজিয়া জান্নাত ওয়াজিব গরি দিলাম দে।